ชีวิตของคนเฮาบั้นป๋ายก็คือก๋านทำบุญสุนทาน ก๋านเข้าวัด ดังนั้นคนสมัยโบร่ำโบราณนี่ เปิ้นได้กล่าวไว้ว่า ลูกเหย เมื่อสูเขายังมีชีวิตอยู่ สี่ประก๋านนี้ ถ้าสูเขายังบ่ได้ทำเตื้อเนี่ย หื้อรีบทำเต๊อะ สี่ประก๋านตี้อาตมาภาพท่านพระครูพิพัฒน์ปริยัตยาภรณ์จะมอบหื้อในวันนี้ เป๋นยาวิเศษ เป๋นยาตี้เฮานำไปทานแล้วนั้นจะเกิดแอนตี้บอดี้ คือป้องกั๋น เรียกว่า protect my body protect my body คือป้องกั๋นร่างกายของเฮา ตั๋วของเฮานี้หื้อรอดป๊นจากอบายภูมิตังสี่ มนุษย์เฮาเฮาต้านตังหลายนั้น เฮากลัว กลัวชีวิตหลังความต๋าย ว่าจะไปอยู่ในตี้ไหนอย่างใด ลำบากลำบนอย่างใด แต่ถ้าเฮาเอายาทั้งสี่เม็ด เอาหลักธรรมสี่ประก๋าน ตี้อาตมาภาพจะหยิบยื่นหื้อในวันนี้ แล้วลองไปปฏิบัติ ลองไปทานดู ท่านก็จะรู้ว่าชีวิตนี้ของเฮาเนี่ยบ่ต้องกลัวแล้ว หลังความต๋ายนี่คือสวรรค์จั๊นฟ้า และบ่ต้องกลัวตกนรก นึ่ง เปิ้นจึงบอกว่า ตาน ตี้อยู่อาศัย สอง ตานความแก่ สาม ตานความเจ็บ สี่ ตานความต๋าย หรือถ้าเราจะกล่าวในแง่ของปริศนาธรรม ตี้ตุ๊เจ้าสี่ต๋นเปิ้นนำตาลปัตรไปสวดงานศพนี่ เราจะหันได้อย่างชัดเจนว่า เปิ้นจะเขียนไว้ตี้หน้าตาลปัตร เกิด แก่ เจ็บ ต๋าย ถ้าเราได้ตานสี่อย่างนี้แล้วเนี่ย เราบ่ต้องไปกลัวละ ยิ้มสู้เลย ต๋ายไปหื้อยิ้มได้เลย 100% เจื้อตุ๊เจ้าเต๊อะ เจื้ออาตมาภาพเต๊อะ ประก๋านแรกคือ นึ่ง ตานความเกิด หมายความว่าเช่นไร บ้านตี้เราอยู่คือบ้านเก่า บ้านตี้เราเจ้าคือบ้านของคนอื่น บ้านหลับๆ ตื่นๆ บ้านจัดสรร บ้านตี้อยู่ตวยกั๋นคือบ้านสลัม บ้านตี้อยู่สูนกั๋นนั้นนะ เป๋นบ้านตี้สร้างปัญหา ญาติโยมตังหลายนั้น ก๋านตานความเกิดเนี่ย คือหมายความว่า ไปแป๋งบ้าน แป๋งหอ แป๋งเฮือน หื้อป้อแม่ของเฮาเสีย หื้อต้านได้อยู่ดีมีสุข ชักโครกโถส้วม สมัยไหนละ 10 ปี๋ 20 ปี๋ นั่งยองๆ เปลี่ยนหื้อป้อหื้อแม่ หน้าต่างประตู๋ สมัยเจ้นมุ้งครอบ มุ้งสี่แจ่ง เปลี่ยนหื้อป้อแม่เป๋นมุ้งลวด พัดลม สมัยไหนนะ ลังลกๆ ลักๆ เปลี่ยนติดแอร์ บ้านสมัยหลังคาตี้มุงสังกะสี มุงคา มุงตองตึง เปลี่ยนหื้อป้อหื้อแม่ได้อยู่ดีมีสุข นี่คือก๋านตานความเกิด เพราะบ้านตี้เฮาเกิดเนี่ยคือบ้านเก่า บางคนนี่บ่สนใจ๋ใยดีชีวิตความเป๋นอยู่ของป้อของแม่ พอได้ดีมีห้างซื้อคอนโดอยู่บ้านจัดสรรอยู่ ละป้อละแม่อยู่เหมือนดั้งเหมือนเดิม บางคนนี่นั้น ปล่อยปละละเลยแต๊นะ คือตั๋วเก่ามีความสุข ตั๋วเก่ามีอะหยังตี้ดีๆ แล้ว ลืมความเป๋นอยู่ของป้อของแม่ไป เอาชีวิตตั๋วเก่ามีความสุข นั้นเฮาต้องตานความเกิด ตานความเกิด ตอบแทนพระคุณหื้อป้อหื้อแม่เฮาได้อยู่ดีมีสุข บ่ใจ้ว่าพอเปิ้นสิ้นลมหายใจ๋ต๋ายไป โอ้ ตานศาลาไม้สัก หลังเป๋น 2-3 หมื่น เอาไปละเหี้ยวัดบ่ดาย บางทีก็เอาไปอยู่กองสามแยกสี่แยกลู่กั๋นไปอะ ตึงวัดตึงชุมชน บางทีก็ตานเต็นท์ หื้อเปิ้นใค่ได้อยู่เต็นท์ แต่ยามป้อแม่มีชีวิตอยู่นี่ โอ้ ป่อยปละละเลยเปิ้น เนี่ย คือเฮาต้องตานความเกิดอย่างนี้ แล้วชีวิตเราจะได้สบาย ประการที่สอง เมื่อตานความเกิดแล้ว เปิ้นหื้อตานความแก่ ตานความแก่นี่ถ้าเรานึกถึงผู้คนเนี่ย ถ้าเราแก่มาเนี่ย เราก็จะต้องไปตี้วัด ดังนั้นวัดจึงเป๋นศูนย์รวมของคนแก่ แต่บ่ใจ้ว่าจะทุกคนนะ เพราะบางคนเนี่ยเกิดมาทั้งทีได้มีชีวิต จงอย่าได้คิดโลภโมโทสัง ร่ำรวยมีทรัพย์นับแต่ต๋าหัน หื้อนึกถึงวันเวลาปายหน้า ถ้ายังตระหนี่อันนี้ของข้า กั๋วคนอื่นมาลู่ลัก ความโลภจะเพิ่มเติมขึ้นแหมนัก มักเอาแต่ได้ฝ่ายเดียว กิ๋นตานสละจะบ่แลเหลียว ตางทับบ่เตียว มืดดำบอดไหม้ ทะนงหลงต๋น อยากมีอยากได้ ใผเป๋นจาใดจั้งเต๊อะ สมัยปัจจุบันหันมีแยะเยอะ คนไก๋ห่างด้านศีลธรรม คิดแต่จะเน้นสร้างเวรสร้างกรรม มืดบอดมัวดำต๋ามธรรมบอกแจ้ง ต๋ามธรรมบอกแจ้ง คนบางคนนี่นั่น วัดตึงบ่เข้า พระเจ้าก็บ่ไหว้ บาตรก็บ่ใส่ ตื่นเจ๊ามาอุ้มไก่ไปมา เอาเหล้าเอายาเป๋นสรณะ เอาหัวตุ๊หัวพระเป๋นปฏิทิน บางทีเนี่ยเอิ้นตุ๊เจ้า ตุ๊ลุง ตุ๊ลุง เปิ้นก็ยังบ่แก่เต๊อะ ก่ำลัง 40 ป๋าย 50 ป๋าย ฮ้องตุ๊เปิ้นตุ๊ลุง ถ้าเปิ้นแก่มาก็ว่าตุ๊เฒ่า คนประเภทอย่างนี้จะฮ้องป้อแม่นี่เป๋นเสือเฒ่า ฮ้องตุ๊เจ้านี่เป๋นเสือเหลือง เนี่ยเปิ้นฮ้องว่าคนจะดีก็เพราะว่าฟังธรรม คนใจ๋ดำเพราะว่าบ่เข้าวัดบ่เข้าวา ก๋านตานความแก่เนี่ยคือหมายความว่าไปจ้วยพัฒนาวัด ไปจ้วยสร้างวัด ไปจ้วยในก๋านตี้เฮาจะได้มีส่วนร่วมในก๋านพัฒนาวัดวาอารามท้องถิ่นของตั๋วเก่า เพราะคนเฮาเนี่ยถ้าแก่มาเนี่ย มันจะมีหั้นอย่างนึ่ง ตี้มันจะเริ่มหันสัจธรรมของชีวิต เฮาลองถามบ่เต๊อะ โอ้ย แม่เก็บเงินเก็บทองไว้กิ๋นกิ๋นตานตานตุ๊เอ๋ย บ่เอาหยังละ ตึงวันนี้ก็ได้กิ๋นได้ตานไปก็ปอละ บางคนถามว่า อี่แม่ อี่แม่ยังบ่ขายตี้ขายนาตี้เปิ้นจะซื้อหั้น มีเป๋นบ่ฮู้กี่ไฮ่ปู้น โอ้ ตุ๊เหย จะขายแล้วเอาเงินมาเยียะหยัง แหม บางคนนี่เปิ้นอาจจะมีความพร้อมละ เปิ้นดูตั้งกิ๋นตั้งตานละ แต่บางคนเนี่ยเป๋นคนยากจ๋นลำบาก ใค่กิ๋นใค่ตาน ใค่จ้วยวัดจ้วยวา บ่มีก๋ำลังทรัพย์ปัจจัย เฮาก็เอาแรงก๋าย แรงก๋ายนี่มาจ้วยได้เหรอ พัฒนาวัดวาอารามของเฮา จ้วยในก๋านเปิ้นมีก๋านมีงาน หรือเอาก๋ำลังใจ๋ คือบ่ขัดเปิ้นเนาะ คือบ่ขัดเปิ้น บางคนนี่บ้านเฮาเปิ้นว่าได้ มือไม่พายแต่เอาเท้าราน้ำ แง่ นะ บ่ดี ดังนั้นก๋านตานความแก่เนี่ย คือหมายความว่าปาป้อปาแม่ไปทำบุญ หรืออาจจะบอกเปิ้นเมื่อตั๋วเก่าทำบุญแล้วว่า ป้อแม่ ทำบุญหื้อละเน่อ ทำบุญหื้อละเผื่อละเน่อ หรืออาจจะหื้อป้อหื้อแม่เปิ้นไปทำอย่างจ้วยเหลือ อย่างในเวลากฐินตี้ผ่านมาเนี่ย หลายต้านหลายคนปาป้อปาแม่ไปกิ๋นไปตานไปสืบจะต๋า วัดหลายวัดหลายวานี่ก็ได้ผ้าบำรุงพระศาสนาได้ปัจจัย เปิ้นฮ้องว่าวัดได้ผ้า ศรัทธาได้บุญ วัดก็ได้ทุนในก๋านพัฒนาวัดวาอาราม แต่หลักจริงๆ ของก๋านทำบุญกฐินน่ะ คืออานิสงส์ต้องก๋านจะหื้อเจ้าอาวาสเนี่ยได้ครองผ้าใหม่ เพราะเปิ้นบอกว่าใด ภิกษุรูปใดมีจีวรเก่าคร่ำคร่า มีสติปัญญาสามารถที่จะกระทำกฐินธารกิจให้ถูกต้อง ตามบรมพุทธานุญาตได้ เปิ้นบ่ได้เอ่ยเถิงปัจจัย บ่ได้เอ่ยเถิงเงินเถิงทองเลย แต่ถ้าเปิ้นเอ่ยว่ากฐินครั้งนี้มีเจ้าภาพ มีความต้องการประสงค์ จะถวายตั๋วเงินเป๋นปัจจัย 5 ล้าน อนุโมทนา ถ้าหากว่าเอาตั๋วเงินมาเป๋นตั๋วตั้งในก๋านทำบุญน่ะ แสดงว่าผิดหลัก ตึงวันนี้เฮาจะหันว่าเดี๋ยววัดนั้นโพสต์ลงไปในเฟซ 2 ล้าน 3 ล้าน เดี๋ยววัดนั้นลงไป 10 ล้าน 20 ล้าน มันทำหื้อคนตี้เปิ้นจ้องจะมองจับผิดในมุมมองของพระสงฆ์ ก็จะเอาคีย์บอร์ด เอาตั๋วเนี่ยไปประณามประจาน ลางบ่ลางมาก็ว่าหื้อกั๋นว่าก๋านทำบุญปัจจุบันนี้คือเป๋นก๋านแข่งกั๋นอวดร่ำอวดรวย จริงๆ ในพุทธบัญญัติพระพุทธองค์ทรงได้ตรัสกล่าวไว้ว่าวัดตี้จะรับกฐินต้องมีพระห้ารูปก่อน ถ้าบ่เถิงห้ารูปแสดงว่าเป๋นกฐินเดาะ เถิงขั้นนั้นนะ เพื่อจะทำหื้อหยัง เพื่อจะทำหื้อได้หันว่าพระสงฆ์เนี่ย มีความสำคัญต่อก๋านตี้จะครองผ้าไตรกฐินนี่ ดังนั้นบ่ใจ้ว่าวัดนั้นได้ โอ้โห อนุโมทนาเน่อ ศรัทธาเปิ้นตานแต๊กิ๋นแต๊ บ่ใจ้ เปิ้นต้องก๋านตี้ได้ผ้าไป จุดประสงค์สำคัญของก๋านทำบุญกฐิน อันนั้นคือมันเป๋นตั๋ว เฮาจะว่าไปแล้วคือก๋านพัฒนาวัด ถ้าจะว่าในมุมมองของพระศาสนาก็คือเรื่องของกิเลสอย่างนึ่ง ตี้ทำหื้อต้องมีก๋านแข่งกั๋น และมันจะบ่ม่วนกั๋น วัดนั้นได้เต้าใด เออ ยังบ่ได้น้อย เนี่ย วัดนั้นได้เต้าใด อุ๊ย ยังบ่ได้นัก มันก็จะทำหื้อเกิดความหมางใจ๋ เกิดก๋านเปรียบเทียบกั๋น วัดเหนือวัดใต้ วัดใก้วัดไก๋ ดังนั้นความเป๋นพุทธศาสนิกชนเนี่ย เราต้องหนักแน่น เนี่ย ญาติโยมตังหลายนั้น ดังนั้นปาป้อปาแม่ไปทำบุญสุนตานเข้าวัดเข้าวาเต๊อะ ประก๋านต่อมาคือก๋านตานความเจ็บ ตานความเจ็บเนี่ย ถ้าเรานึกถึงความเจ็บแล้วเราไปไหน ไปโรงพยาบาล ถ้ามันเจ็บบ่นักก็ไปอนามัย ถ้ามันเจ็บแบบต้องก๋านจะหายแบบรวดเร็วก็ไปคลินิก ทีนี้ต่างก๋านตานความเจ็บน่ะไปตี้ไหน เฮ ฮาก็ต้องไปโรงพยาบาล ไปอนามัย แต่สิ่งตี้มันจะแก้ซึ่งก๋านต้านความเจ็บคือต้านหยัง ต้านผ้าป่าอนามัยพ่อง ต้านผ้าป่าโรงพยาบาลพ่อง ต้านผ้าป่าหื้อกับสถานตี้ตี้ฮักษาคน นั่นก็คือเฮาได้จ้วยกั๋น แต่ถ้ามันน้อยกว่านั้นก็คืออย่างตี้เฮากึ๊ดว่าทำแล้วน้อยได้บุญนัก คือตานหยุกตานยา อย่างเจ้นเฮาตานสังฆทานเนี่ย เฮาก็ซื้อเวชภัณฑ์หยุกยาพาราพ่อง เพราะคนเฮามันต้องเจ็บหัวปวดหัว ยาหม่องพ่อง บางเตื้อมันต้องโดนหั้นสัตว์กัดต่อย ดีบ่ดีเอาไปใส่แบบขี้ผึ้ง ตี้เปิ้นจุดเตียนหน้าผากปู้นได้หลายประโยชน์ น้ำมันเขียว น้ำมันหอม ยาดม ยาอย่างนี้ ตุ๊เจ้าตึงใจ๊ ไปไหนพกพาตลอด โอ้ อันนี้นี่คือเป๋นสิ่งตี้เป๋นประโยชน์เน่อ ญาติโยมตังหลาย อันนี้ก็เมื่อเราทำแล้ว เราจะได้เป๋นก๋านแก้เคล็ด บางทีเฮาเป๋นพยาธิพยำ หรือว่ากั๋วเป๋นโรคเป๋นภัย เป๋นพยาธิพยำ ตานหยุกตานยาแล้วเน่อ คุณโยมสมหมายจันทร์หลวง อันแต๊ๆ ตอนย้อน มันอันแต๊ๆ นะ แม่นแต๊ๆ เนาะ เจริญพรนะโยมเน่อ ได้ติดต๋ามอยู่นะโยมเน่อ อันนี้ก็คือเป๋นสิ่งตี้ตานก๋านแก้เคล็ด คือตานความเจ็บนะ เพราะว่าเราเจ็บก็ดี เราบ่สบายก็ดี เปิ้นเอาซองผ้าป่าอนามัยมา เปิ้นเอาซองผ้าป่าโรงบาลมา ปู๊ด โอ้ เป๋นก๋านสร้างบุญบารมีนะ เป๋นก๋านสร้างบุญบารมี บ่ใจ้ว่าพอซองผ้าป่าอนามัยมา โรงบาลมา เอ้า อะหยังก๋ำขว้างลืมไปเหีย เอาละไว้ตี้ไหนก็บ่ฮู้ เซาะหาก็บ่ปะ เนี่ย เฮาจั้งเป๋นอย่างอั้นลอ เนี่ย เปิ้นฮ้องว่าคนจะทำความดีทำบุญเนี่ยมันยากนะ มันบ่ใจ้ได้ง่ายๆ นะ แต่ถ้าคนเปิ้นมีบุญบารมีแก่กล้า เปิ้นจะเก็บไว้บนหิ้ง เปิ้นจะเก็บไว้บนตี้มันเป๋นของสูง เพราะว่าของกิ๋นของตานจะสร้างบุญภาวนาหื้อกับตั๋วเก่า บางคนได้มาก็จ่งไป จ่งไปตี้ไหนก็บ่ฮู้ เหียหายายหยาด วันดีคืนดีก็กวาดขว้างไปเหีย บ่ได้เน่อ อันนี้ตานความเจ็บ ตานความต๋าย ถ้าเฮาต๋ายไปนี่ เฮาก็ไปไหน ป่าเหี้ยว ป่าจ๊า ถ้าตุ๊เจ้าล่ะ ตุ๊เจ้าต๋ายไป ไปไหน ไปลานวัด เขาตึงบ่เอาไปขว้างไปเหี้ยวป่าจ๊าไหนนะ แต่จาวบ้านเฮาเนี่ยต้องไปเหี้ยวป่าจ๊า เวลาเปิ้นเข้ากรรม อ้าว ไปร่วมเปิ้น เวลาเปิ้นเอาซองผ้าป่าตานเมรุตานหยัง เอาไปร่วมทำบุญเปิ้น เวลาเปิ้นจะตานก้อนอิฐดินกี่ สร้างเต๋าเผาเต๋าเมรุก็ทำบุญร่วมเปิ้น อันเนี้ยเฮาอย่าไปกั๋ว เฮาอย่าไปลืม เฮาอย่าไปละ เนี่ย คนล้านนาเฮา คนสมัยบ่าก่อนเนี่ย เปิ้นตึงเก่งแต๊ๆ นะ เปิ้นสอนหื้อลูกมา แม้แต่ตุ๊เจ้าเปิ้นเอาไปสวดตาลปัตรสี่อัน เปิ้นยังเขียนกำกับไว้ เกิดแก่เจ็บต๋ายเป๋นของธรรมดาของมนุษย์ แต่ถ้าเราเป๋นผู้ตี้อยากจะสร้างบุญบารมีตี้ยิ่งใหญ่ ตานความเกิด ตานความแก่ ตานความเจ็บ ตานความต๋าย ถ้าเฮาทำบุญได้สี่อย่างนี้แล้วนะ เฮาบ่ต้องไปกั๋วละ บ่ต้องไปว่าต๋ายไปจะต้องขึ้นต้นงิ้ว ต๋ายไปจะต้องดื่มน้ำกระทะทองแดง ต๋ายไปก็จะต้องโดนเลื่อยมาตัดเป๋นต้อนเป๋นต้อน ต๋ายไปจะต้องโดนจับโยนนรกหมกไหม้ ต๋ายไปจะต้องถูกธรณีสูบ นรกอเวจีลำบาก บ่ต้องกั๋วละ เพราะว่าอานิสงส์ของก๋านตานสี่อย่างตี้อาตมาภาพพระครูพิพัฒน์ปริยัตยาภรณ์หยิบยื่นหื้อวันนี้นะ เป๋นยอดมหาตาน เป๋นยอดบารมีตี้ยากน้อยนักคนตี้จะเข้าใจ๋ว่า โอ้ ตานอย่างอี้ก็มีตวยกา ได้อานิสงส์ผลบุญตวยกา สุดยอดเลยญาติโยมตังหลายเน่อ วันนี้ต้านพระครูพิพัฒน์ปริยัตยาภรณ์ก็หื้อศรัทธาป้อแม่ปี้น้องเฮาตังหลายนั้น ได้มีความสุขความเจริญทุกทั่วหน้ากั๋นเน่อ ปรารถนาสิ่งประการใด วันนี้เป๋นวันอังคาร จิตใจ๋ผ่องผาย ใค่อยู่บ่ดายสบายอยู่บ้าน สู้ก๋านงานมานักหนาปาป้าน วันอังคารสำราญคึกคัก อังคารนี้หนอ ใค่ขอหยุดพัก พำนักอยู่บ้านสักวัน เตรียมของลำนั้นมาร่วมกิ๋นกั๋น สนุกม่วนงัน อู้กั๋นหยอกเล่น อู้กั๋นหยอกเล่นเน่อ วันนี้ท่านพระครูพิพัฒน์ปริยัตยาภรณ์ วันตี้ 4 เถิงวันตี้ 14 เดือนธันวา จะไปกราบสังเวชนียสถานตี้ประเทศอินเดียเน่อ ไปอยู่วันธันวาเนาะ แล้วก็วันตี้ 31 เดือนธันวา จะมีก๋านสวดมนต์ข้ามปี๋บารมีเสริมดวง ตี้วัดตุ้งขี้เสือตวย จะมีก๋านประกวดร้องเพลงลูกทุ่งในชุมชนตำบลชมพู แล้วก็จะมีก๋านสวดมนต์ธรรมจักรกัปปวัตนสูตรเก้ารอบ แล้วก็จะมีก๋านจุดเตียนเสริมดวงเสริมบารมี ชุดละ 300 หรือว่า 299 บาท อาตมาภาพรับอยู่ 199 เล่ม ต๋อนนี้ได้แล้วประมาณอยู่ 159 เล่มละ ท่านผู้ใดตี้ฟังรายก๋านธรรมะตรงนี้มีความสนใจ๋ โทรศัพท์มาตี้วัดตุ้งขี้เสือได้เน่อ วันนี้ขอความสุขความสวัสดีจงมาปรากฏบังเกิดขึ้น ขออายุมั่นขวัญยืน สัพพีติโย อายุ วัณโณ สุขัง พ